쭉 가는데 그게 딱 지나고 나니까 또 괜찮더라고. 어때요? 아주 잘 붙죠? 오늘 영상은 여기서 마무리하겠습니다. 는 아니고 불 붙이기 참 쉽죠? 안녕하세요, 한랑입니다. 드디어 불멍의 계절이 됐습니다. 그래서 오늘은 여러분들이 좀 더 쉽게 불을 붙일 수 있는 방법을 알려드리려고 해요. 보통 불을 붙이실 때 토치를 이용해서 많이 붙이시죠? 그런데 토치가 없으시거나 혹시 가스가 부족하실 때 이 방법을 한번 써보시는 것을 추천드릴게요. 준비물은 간단합니다. 일단 장작과 화로대는 기본적으로 있어야겠죠. 그리고 캠핑 오시기 전에 마트에서 먹을 것들을 사갖고 오실 거예요. 보통은 푸아그라 혹은 캐비어 혹은 샴페인 이런, 이제 그것들을 요리하기 위해서 몇 가지 양념도 같이 챙겨 갖고 다니시죠. 그 양념 중에 이것만 있으시다면 아주 쉽게 불을 붙이실 수가 있습니다. 그게 뭐냐면 바로 불 붙이기 참 쉽죠? 이걸로 뭘 붙일 수 있나 싶으신 분들 계실 텐데 이게 생각보다 불이 잘 붙어요. 샥화제 역할을 해주는 거거든요. 일단 긴 말 필요 없고 그냥 보여드릴게요. 캠핑 다니시다 보면 종이컵들 갖고 계실 분들도 있으실 거예요. 많이들 가지고 다니시는데 종이컵에다가 휴지를 조금 넣어줄게요. 이렇게 펴서 휴지를 넣어준 다음에 식용유를 이렇게 부어줄 겁니다. 자, 보실까요? 식용유가 이제 휴지를 조금 먹으면 요걸 이용해서 우리 이제 불을 붙여줄 거예요. 지금 시간 볼까요? 7시 21분, 22분입니다. 불을 붙여주고요. 이 불 붙은 걸 이 안쪽에다가 이제 넣어줄 겁니다. 이렇게 말이죠. 7시 22분쯤에 붙였죠. 얼마나 걸리는지는 다 붙고 난 후에 시간을 다시 한번 확인을 시켜 드릴게요. 또 한 가지는 장작을 쌓으실 때 이렇게 평평하게 쌓으시는 분들이 계세요. 요렇게 그렇게 하면은 공기 구멍이 없어서 잘 안 붙어요. 쌓으실 때 이렇게 어슷한 모양으로 쌓으시고 가운데 이렇게 한 개는 이렇게 세워 두시는 게 그냥 이렇게 세워 두시는 게 훨씬 더 불 붙는 데 도움이 됩니다. 이 방법은 차코를 붙이시는 것에도 똑같이 적용하실 수 있어요. 이렇게 식용유를 묻혀 놓은 종이컵을 가운데 두시고 그 위에 차콜이나 숯을 올려놓고 그 다음에 좀 기다리시면 금방 붙습니다. 불 붙이기 참 쉽죠? 자, 이제 불이 어느 정도 안정적으로 붙었죠. 네, 지금 시간은 7시 30분입니다 한 10분 정도면 충분히 붙죠. 토치로 이렇게 붙이시는 것도 분명히 불질하는 맛이 있어서 좋습니다. 근데 이렇게 편하게 붙이시고 그 남은 시간 동안 아이들이랑 잠깐이라도 놀아주신다든지 아니면 저녁 준비를 하시는 것도 상당히 괜찮을 것 같아요.